หลังจากที่เฮาล้างรถเสร็จเรียบร้อย ก็เอารถมาจอดอยู่ในฮ่ม ได้มื้อเดียวเท่านั้นล่ะพี่น้อง เพื่อนข้อยเลยมาบอกว่า เฮ้ยเสี่ยว ไปปัดนาให้กูแน่วะ เพิ่นว่าแหม ข้อยก็เลยบอกเพื่อนข้อยว่า ไปเว้ากับเจ้าของรถเด้อ และว่าแล้วได้นั่น เพื่อนข้อยก็ย่างไปหาสามี เห็นเพิ่นเว้ากันอีกแอกอีกแอก ข้อยก็ว่าเพิ่นเว้าอีหยังกันเนาะ ข้อยก็คิดว่า ข้อยคิดในใจว่าเพิ่นกำลังล้างรถแล้วแล้ว เพิ่นสิไปไถให้บ่ ข้อยก็คิดว่า สรุปแล้ว ไปอยู่ตั๊วล่ะพี่น้อง เป็นหยังคือว่าได้ไปบัดติ ไปปั่นให้แน่จักคราว ปั่นบ่หลายดอกเพิ่นว่าเนาะ หลังจากที่รถข้อยล้างเรียบร้อยแล้วนั่นแหมพี่น้อง ข้อยล้างเรียบร้อย หมดจดทุกขั้นตอน แต่ว่าสามีข้อยเพิ่นก็เลยบอกว่า เปื้อนได้ก็ล้างได้ สิไปคิดยากเฮ็ดหยัง เพิ่นว่าแล้ว ลาวก็ขึ้นรถสตาร์ทได้ก็ไปทันตั๊ว คำว่าเงินเนาะพี่น้อง ผู้ใดสิบ่มัก ผู้ใดบ่มักก็ซ่าง แล้วแต่ข้อยมักเงิน ไปไปไปเฒ่า ล้างเก็บเรียบร้อยแล้ว เฮาก็ล้างมาอีกก็ได้ดอก ว่าแล้วลาวก็ไปทันตั๊ว บาดทีนี้ ท่องไว้ ท่องไว้ คำว่าเงินต้องมาก่อนอันดับแรก รถล้างแล้วล้างใหม่ก็ได้ตั๊ว ล้างแล้วก็ล้างอีกก็ได้ตั๊ว ว่าแล้วก็ไปไปเฮา หม่องใดมันสิได้เงินก็ไปโลด ว่าแต่มีคนมาบอก ก็ขอขอบคุณเพื่อนมากมาย ที่มาใช้บริการเฮา ให้เฮาไปไถนาให้ บ่มีคำสิเว้านอกจากคำว่าขอบคุณ ได้ 5 ได้ 10 ก็เอาเนาะพี่น้อง ดีกว่าเฮาอยู่ซื่อๆ รถจอดไว้ซื่อๆ มันบ่ได้เงินดอก ถ้าเฮาไปเฮ็ดงานมันจั่งค่อยสิได้เงิน เงินเท่านั้นที่ข้อยต้องการ ผู้ใดบ่มักก็ซ่าง แล้วแต่ข้อยมักเงิน ไปบัดนี้ ว่าแล้วก็ออกไปตั๊ว ไปโลดคันได้เงิน ถ้าบ่ได้เงินจั่งค่อยบ่ต้องไป